ญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชน คลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า พระมหาเถระ พระเถระ ปรึกษาดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว แล้วก็ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็แสดงความนับถือสูงมา สวัสดีป้อน้อยหนุ่มผาจ้อคนรูปหล่อตวย กราบไหว้สาสามเณรลอกเหมือนกั๋นนะครับ กราบไหว้สาตุ๊ลุงนวลคนรูปหล่อวัดสันเหมียงเหมือนกั๋นนะครับ แล้วก็ขอเจริญปอนคณะศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน วันนี้มันฉุกละหุกไปหน่อย ก็ปกตินั้นก็จะเป๋นรายก๋านของตังพระคุณเจ้าลำปาง เอาไปเอามาก็ปรากฏว่าระบบสัญญาณเปิ้นบ่มา เอ้า อาตมาก็บ่ได้เกียมหยังไว้ อาตมาก็ก๊านว่าครองผ้าว่าจะสวดมนต์ จะครองผ้าสวดมนต์ เจเจซ้ำโทรมา เอา ข้าจะเข้ารายก๋านเน่อ มันเป๋นอันใดตี้ว่ามันก็เลยบ่ได้กะได้เกียมเนาะ อ่ะ ศรัทธาญาติโยม แต่ไหนๆ ก็มาละ ก็บ่ได้เสียเที่ยวเสียเวลากับศรัทธาญาติโยม รายก๋านสารธรรมยามค่ำวันนี้ แต่ก็บ่ฮู้ว่ามันหลายๆ ประก๋านเนาะ อาตมาภาพนะ หลายประก๋าน อาตมาก็ตึงยอมฮับว่าหลายต่อหลายประก๋านวันนี้ ช่วงนี้มันวันพูกก็เป๋นวันพระวันศีลนำละ ศรัทธาญาติโยมเหย อ่ะ มันก็หลายประก๋านประดังประเดเข้ามา งานแทบจะบ่เป๋นตั๋วของตั๋วเก่า แต่ก็เยียะใยได้เนาะ งานก็คืองาน มันแล้วไปเป๋นยะเป๋นอย่างก่อน รายก๋านนี้ออกอากาศตางสถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยป้อน้อยสุวรรณ แม่อนงพรหมมินทร์ บ้านสันบะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต กับท่านอาจารย์ชวริต ชัยวังโส แต่ก็บ่ดีเต้าเน่อ ศรัทธาญาติโยม แต่แจ้งไว้ แต่มันก็ยัง สถานีก็บ่ฮู้ว่าขัดข้องอะหยังเนาะ ก็ยังบ่ดังเตื้อเน่อ โซนใต้ก็บ่ได้ยินเตื้อนะ และก็สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร 106.50 โดยป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ จังหวัดลำปาง และสถานีวิทยุลำพูนเรดิโอ จังหวัดลำพูนนะ สถานีตี้ใหม่ล่าสุดนะ ลำพูนเรดิโออีกอะ ในเมืองปู้นเนาะ มาปะกั๋นวันนี้ เป๋นวันอาทิตย์ตี้ 21 กันยายน พุทธศักราช 2568 เดือน 12 เหนือ เดือน 10 ใต้ แฮมอันนี้ 14 ค่ำ วันพูกนี้เป๋นเดือนดับแล้วเน่อ เดือน 12 จะดับแล้ว ต่อไปก็เดือนเกี๋ยง หรือว่าเดือนอ้าย เดือน 11 ใต้ก็จะออกแหมละ ก็เหลือเวลาแหมสามศีลจะออกพรรษา ศรัทธาญาติโยม เหลือเวลาแหมสามศีลจะออกพรรษา ก็ศรัทธาญาติโยมก็จะได้ออกพรรษาลาพระเจ้ากั๋น แล้วก็จะมีงานตักบาตรเทโวโรหณะ อย่างวัดพระธาตุดอยน้อยก็จะจัด วัดต่างๆ ก็จะจัดตักบาตรเทโวโรหณะ แล้วก็จะเป๋นวันตั้งแต่วันตี้ 8 ไปจ๋นเถิง 8 ตุลาคม จ๋นเถิงวันตี้ 5 พฤศจิกา อันนี้ก็จะเป๋นช่วงของฤดูกาลทอดกฐิน ศรัทธาญาติโยมก็เอาต๋ามนี้เน่อ เมื่อมาปะกั๋นแล้ว ก็บ่หื้อคลาดแคล้วเสียเวล่ำเวลา นำปาศรัทธาญาติโยมทำวัตร วันนี้ทำวัตรเย็นแบบปื๊นเมืองเนาะ เพราะว่า โอ้ เวลามันล่วงเลยไปนัก เฮาอาจจะทำวัตรเย็นแบบสากลก็มันจะยาวล้ำไปแต๊ วันนี้ขออนุญาตทำวัตรเย็นแบบปื๊นเมืองเนาะ วันนี้ขออนุญาตทำวัตรเย็นแบบปื๊นเมืองเหนือเหียกำเนาะ เวลามันกิ๋นเวลาไปนักเนาะ เอ้า ศรัทธาญาติโยมกราบพระพร้อมกั๋น กราบ กราบ กราบไหว้พระเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ กราบ เฮาจะทำวัตรเย็นแบบปื๊นเมืองเนาะ นะโมตัส หันธะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิจะโย สัมโพธิมะคันติง วะ อะนันตัญญาระโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง เยจะ พุทธา อะตีตาจะ เยจะ พุทธา อะนาคตา ปัจจุปันนาจะ เย พุทธา อะหัง วันทามิ สัพพะทา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัทธา เทวะมะนุสสานัง พุทโธ ภะคะวะติ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิ เม สะระณัง อัญญัง ธัมโม เม พุทโธ เม สะระณัง วะรัง เอเตนะ สัจเจวะเชนะ โหนตุ เม ชะยะมังคะลัง อุตตะมังคะนะ วันเทหัง ปะทะปังสุง วะรุตตะมัง พุทเท โย จะริโต โตโส พุทโธ คะมะตุ ตัง มะมัง กราบ อัฏฐังคิโก อะริยะปะโถ ชะนานัง โมกขะภะวิสสะยะ อุชุจะมะโก ธัมโม อะยัง สันติกะโร ตัง ปะนามา ปะณิโต ปะนิยานิโก ตัง ปะนามามิ ธัมมัง เยจะ ธัมมา อะตีตา จะ เยจะ ธัมมา อะนาคตา ปัจจุปันนา จะ เย ธัมมา อะหัง วันตามิ สัพพะทา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ธัมมัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหนตุ เม ชะยะมังคะลัง อุตตะมังเกนะ วันเทหัง ธัมมัญจะ ทุวิตัง วะรัง ธัมเม โย จาริโต โท โส ธัมโม ขะมะตุ ตัง มะมัง กราบ สังโฆ วิสุทโธ นะวะระ ทักขิเณยโย สันตินทาริโย สัพพะมาราพาหิโน กุเณหิ เนเกหิ สะมาธิปะโต อะนะสะโว ตัง ปะนามามิ สังฆัง เยจะ สังฆา อะตีตา จะ เยจะ สังฆา อะนาคตา ปัจจุปันนา จะ เย สังฆา อะหัง วันตามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหนตุ เม ชะยะมังคะลัง อุตตะมังเกนะ วันเทหัง สังฆัญจะ ทุวิตัง วะรัง สังเฆ โย จาริโต โท โส สังโฆ ขะมะตุ ตัง มะมัง กราบ อิเจวะมันจัน รัตนาสนายัง นามันสะมาโน รัตนาตะยังยัง บุญญาวิสันทัง วิปุลัง อะรันทัง ตัสสานุภาเวนะ อะตันตะโย อา ศรัทธาญาติโยมหยาดน้ำเน่อ เมตตัญจะ สัพพะโรกัสสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโรจะ ติริยัญจะ อะสัมปะตัง อะเวรัง อะสัปปะตัง ทิฏฐัญจะรัง นิสินโน วะ สยาโน วะ ยาวะทัสสะ วิคตะเมโท เอตัง สะตินา ทิฏฐายะ พระมะเมตัง วิหารัง อิทะมาโห ทิฏฐิญจานุปะกัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินัยยะเขตัง นะหิ จาตุกัปปัตตะยัง ปุนะเรเตติ กะระณียะ เมตตาสุตตัง ปะมะโน พุทโธ อะปะมะโน ธัมโม อะปะมะโน สังโฆ ปะมะนา วันทานิ สิริสะปานิ อะหิ วิจิกา สัทธาปะติ อุณานาภิสาระ ปุมุจจิกา กะตะเม รักขา กะตะเม ปะริตตา ปะฏิกัมมันโต โพธาเน โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง วิคันธะปะริตตัง อุเททะยัญจะ ขุมา เอกะราจา ริสะวะโน ปะทะวิปะปะโส ตัง ตัง นะมัสสามิ หะริสะวะนัง ปะทะวิปะปะสัง ตะยะชะกุตะวิหะเรมุติวะสัง เย พระมะนา เวทะกุสัพพะธัมเม เตเม นะโม เตจะมัง ปะระยันตุ นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา อิมังโส ปะริตตัง กะโต โมโร จาระติ อะเปตะยัญจะ โขมา เอกะราจา ริสะวะโน ปะทะวิปะปะโส ตัง ตัง นะมัสสามิ หะริสะวะนัง ปะทะวิปะปะสัง ตะยะชะกุตะวิหะเร มุระติ เย พระมะนา เวทะกุสัพพะธัมเม เตเม นะโม เตจะมัง ปะระยันตุ นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา อิมังโส ปะริตตัง กะโต โมโร วะสัง ธัมมะติ ยิติ โมระปะริตตัง หันทะมะยัง อะตีตา ปัจจเวกขะณะปะตัง ปะนะมะเส อาจจะมะยา ปัจจเวกขิตวา ยัง จีวะรัง ปะริปุตตัง ตัง ยาวะเตวะ สีทัสสะ ปะฏิฆาตายะ อุณหัสสะ ปะฏิฆาตายะ ทัง สะมาคัสสะวะ ทัตถะปะสิริง สัพพะสัมปะสานัง ปะฏิฆาตายะ ยาวะเทวะ หิริโกปินะ ปะฏิจฉาทะนัตถัง อัจจะมะยา อาปัจจเวกขิตวา โย ปิณฑะปาโต ปะริปุตโต โส เนวะ ทวายะ นะ มัฏฐายะ นะ มันฏะนายะ นะ วิภูสะนายะ ยาวะเทวะ อิมัสสะ กายัสสะ ทิฏฐิยา ยาปะนายา วิหิงสุปะระติยา พรหมจาริยานุกะหายะ อิติ ปุราณัญจะ เวทะนัง ปะฏิหังคะเม นะวัญจะ เวทะนัง นะ อุปาทิสามิ ยาตะรา จะ เม ภะวิสสะติ อะนะวัจจะตา จะ ผะสุวิหาโร จาติ อัจจะมะยา อาปัจจเวกขิตวา ยัง เสนาสะนัง ปะริปุตตัง ตัง ยาวะเทวะ สีตัสสะ ปะฏิฆาตายะ อุณหัสสะ ปะฏิฆาตายะ ดังสะมาคัสสะวะ ทัฏฐัพพะสิริง สัพพะสัมปะสานัง ปะฏิฆาตายะ ยาวะเทวะ อุทุปะริสสะยะ วิโนทะนัง ปะฏิสะลานาระมัตถัง อัจจะมะยา อาปัจจเวกขิตวา โย คิรานะปัญจะยะ เภสัชจา ปะริกะโร ปะริปุตโต โส ยาวะเทวะ อุปะนานัง เวยาปะฏิฆานัง เวทะนานัง ปะฏิฆาตายะ อะพยาปัชชะปะระมาตายะติ ปัจจเวกขะณาติ อะโรคยะปะระมา ลาภา สันตุฏฐิ ปะระมัง ธะนัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบ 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 อ้าว เหลียวละ ศรัทธาญาติโยม วันนี้ขอทำวัตรเย็นแบบปื๊นเมืองเอา เพราะว่าเวลามันล่วงเลยไปนัก เวลามันล่วงเลยไปนัก ก็เลยว่า เอาทำวัตรเย็นปื๊นเมืองดีกว่า เฮาจะทำวัตรเย็นสากลนี่มันก็ ป่านนี้มันก็บ่แล้ว เดี๋ยวเวลาจะหมดเสียก่อน เพราะเวลาหมดเสียก่อน มันบ่ค่อยจะปะติดปะต่อกั๋น ก็ลำบากกั๋นละ ฉะนั้นศรัทธาญาติโยมก็เรียบร้อยเน่อ ลวดไส้กำข้าวศรัทธา ลวดไส้กำข้าวกำน้ำศรัทธา ข้าวน้ำกำกิ๋นศรัทธา บ่หื้อมันได้เป๋นบาปเป๋นกรรม บ่หื้อมันได้เป๋นอันใด เนาะ บ่หื้อมันได้ แล้วก็ศรัทธาญาติโยมตังหลายก็ได้ฟังกั๋น บางทีมีเวลานักก็ว่านักไปหน้อย มีเวลาน้อยก็บ่เป๋นหยัง ศรัทธาญาติโยมเนาะ มาวันนี้ก็จะมาเล่าหื้อศรัทธาญาติโยมตังหลายฟัง อานิสงส์ตานผ้าเฮาก็ว่ากั๋นไปแล้วเนาะ อานิสงส์ตานผ้าเฮาก็ว่าไปละ ทีนี้ก็อานิสงส์ตานผ้ากฐินเฮาก็ว่าไปละ วันนี้ก็จะเอาอะหยังมาเล่า หื้อศรัทธาญาติโยมตังหลายได้ฟัง บางคนก็ขอฟังเรื่องต๋ำนานแม่กาเผือก หรือว่าต๋ำนานพระเจ้าห้าพระองค์ ต๋ำนานพุทธเจ้าห้าพระองค์ อาตมาก็เสียดายกับโซนใต้เฮา บ่สามารถจะฟังได้ จอมตอง ดอยหล่อ ป่าซาง เวียง หนองล่อง บ้านโฮ่ง ก็ฟังบ่ได้เตื้อ นะ ศรัทธาญาติโยม แล้วญาติโยมบ่ต้องถามอาตมาเน่อว่าเมื่อใด ถ้าญาติโยมได้ยินเสียงดังเมื่อใดก็แสดงว่ามันดังเมื่ออั้นนะ เอาอย่างอี้ดีกว่า ถ้าบ่ได้ยินก็แสดงว่ามันดังเตื้อ เรื่องพระพุทธเจ้า ต๋ำนานพระเจ้าห้าพระองค์ เพราะว่ามันใก้จะเดือนยี่เป็งมานะ แหมสักเดือนป๋ายก็จะเถิงเดือนยี่เป็งแหมละนี่ อาตมาก็จะได้โอกาสเอามาเล่า พอเถิงพระเจ้าห้าพระองค์นี่นะ ก็มีเรื่องเล่ากั๋นว่ามีแม่กาเผือกตั๋วนึ่ง อาศัยอยู่ในป่าไม้ ไปแป๋งฮังอยู่ตี้ต้นไม้ จะเป๋นต้นไม้หยังบ่ฮู้ ในป่าปู้นนะ แล้วก็ไข่ออกมาห้าแก่น ห้าฟอง เมื่อไข่แล้วก็ฟัก ก๋านี่มันจะฟักลูกเนี่ย มันจะเต้าใดบ่ฮู้อะ แต่ไก่เนี่ย หื้อจ๋ำเอาไว้เต๊อะ ถ้าไก่นี่มันจะฟักลูกมัน3 อาทิตย์ หรือ3 วันพระ 3 วันศีล มันฟักลูกมัน3 วันศีลนี่จั๊บปอดีอะ ไก่นี่นะ มันจะฟักลูกมันประมาณ3 วันพระ 3 วันศีล หรือว่า3 สัปดาห์ แต่ก๋านี่เฮาบ่ฮู้ เพราะเฮาบ่เกยเลี้ยงก๋าเนาะ แม่ก๋าเผือกนี่ก็ฟักลูก เอาเข้าๆ ก็ โอ้ วันนึ่ง มันก็เกิดหิวขึ้นมา โอ้ บ่ไหวแล้วนี่ ถ้ามาฟักลูกอีกก็ต๋าย ขอไปเซาะหากิ๋นอย่างในป่ากำเดียวลอ ก็ไปเซาะหา ออกจากฮังไป เปื้อไปเซาะหากิ๋นในป่า เมื่อไปเถิงในป่านั้นน่ะ ก็ไปเซาะได้อะหยังกิ๋น แม่ก๋านี่เป๋นแม่ก๋าตี้ประเสริฐนะ ถ้าสัตว์บ่ต๋ายมันบ่กิ๋น เออ ถ้าสัตว์ตั๋วใดตี้ว่ามันยังมีชีวิตอยู่มันจะบ่กิ๋น หรือว่าผลหมากรากไม้อันใดตี้ นอกจากนั้นมันก็จะกิ๋นผลหมากรากไม้ เพราะว่าแม่ก๋าออกฮังไปสู่ป่าเนี่ย ก็เกิดวาตภัยขึ้น เกิดวาตภัยขึ้น เกิดเป๋นพายุลมฝนขึ้นมา เอ้า แม่ก๋าก็ เอา ลูกกู ลูกกู ไข่กู ไข่กู เอ้ยกะ เยียะใดนี่ เยียะใดนี่ อาจจะปิ๊กก็ปิ๊กบ่ได้แล้วนี่ ถ้าขืนฝืนมาตวยลมก็ปีกจะหักแหละ ก็กระวนกระวายอยู่ ลมก็ปั๊ดเอาฮังก๋าเนี่ย ตกน้ำ ตกลงไปในแม่น้ำ เมื่อตกลงไปก็ไข่ตึงห้าแก่นนี่ก็ไหลคนตี้คนตาง เออ ไข่มาไหลคนตี้คนตาง ปรากฏว่า ไก่ไปหัน แม่ไก่ไปหัน ก็เลยเอาไปเลี้ยงไว้ เอาไปฮักษาไว้ เมื่อเป๋นตั๋ว เมื่อออกมาก็เป๋นคน เป๋นหน่อโพธิสัตว์เจ้านี่นะ เป๋นคน ก็เอาต๋ามแม่ไก่นะ กุ๊กกุ๊กกั๊กกั๊ก เลยใส่จื้อว่ากะกุสันทะ ใส่จื้อลูกเลี้ยงนะ กะกุสันทะ เพราะว่าเอาต๋ามแม่ไก่นะ กุ๊กกั๊ก กุ๊กกั๊ก นั่นนะ เออ กะกุสันทะ พญานาคไปปาเข้าใส่ก็เอาไปเลี้ยง แล้วก็ตั้งจื้อลูกเลี้ยงว่าโกนาคมนะ หรือว่าโกนาคม เต่าไปปาเข้าใส่ แม่เต่าก็เอาไปเลี้ยง แล้วก็ใส่จื้อลูกเลี้ยงว่ากัสสปะ ส่วนว่าแก่นตี้สี่นั้น แม่งัวไปปะเข้าใส่ แม่งัวก็ดมฟิดฟิดฟิด เอาไปฮักษาไว้ เมื่อเป๋นคนมาก็ใส่จื้อว่าโคตมะ หรือว่าโคดม งัวดม แล้วก็คนซักผ้าไปปะเข้าใส่ คนซักผ้าก็เอาไปเลี้ยงแก่นนึ่ง ใส่จื้อว่าเมตไตรยะ เมื่อละอ่อนตึงห้าจ๋ำเริญขึ้นใหญ่แล้วก็ลาแม่เลี้ยงใผแม่เลี้ยงมันไปบวชเป๋นฤๅษี ไปบวชเป๋นพระฤๅษีอยู่คนตี้ บ่ใจ้ฮู้จักกั๋นนะ อยู่คนตี้คนตาง ไปบวชเป๋นพระฤๅษี วันนึ่งฤๅษีตึงห้าเกิดมาปะกั๋นโดยบังเอิญ ก็ถามกั๋น ท่านเป๋นใผ เอ๊ะ ก็ท่านก็หยังมาหน้าเหมือนเฮา ก็นะ ก็ท่านก็หยังมาหน้าเหมือนเฮา ก็เลยถาม เฮาเป๋นลูกไก่ จื้อกากุสันทะ เฮาเป๋นลูกพญานาค จื้อโกนาคม เฮาเป๋นลูกเต่า จื้อกัสสปะ เฮาเป๋นลูกงัว จื้อว่าโคดม เฮาเป๋นลูกคนซักผ้า จื้อว่าเมตไตรยะ หรืออริยะเมตไตร ฤๅษีตึงห้าถามกั๋นไปถามกั๋นมา ต่างก็เป๋นลูกไข่ ต่างก็เป๋นลูกก๋าเผือก เกิดมาจากไข่ก๋าเผือก ส่วนแม่ก๋าเผือกนั้นเมื่อปิ๊กมาหันฮังไข่ตกน้ำหมด หมดอาลัยต๋ายอยาก ต๋ายอกแตก ศรัทธาญาติโยม แม่ก๋านี่นะ ต๋ายอกแตก ก็เลยด้วยน้ำใจ๋อันประเสริฐไปเกิดเป๋นพรหม จื้อว่าท้าวพกาพรหม หรือว่าท้าวพกาพรหม นี่ อาตมาข้ามขั้นไปหน่อยเนาะ ส่วนว่าฤๅษีตึงห้าเนี่ยฮู้ว่าตั๋วเก่าเป๋นลูกก๋า ก็อธิษฐานจิต เอ เฮาใค่หันแม่เนาะ เฮาปากั๋นอธิษฐานจิตไป ขอหื้อหันหน้าแม่ ก็อธิษฐานจิต ขอหื้อแม่เนี่ยมาปรากฏหื้อหันกำ เมื่อนั้นนางพกาพรหมฮู้ว่าลูกอธิษฐานจิต มันก็เลยปลอมเป๋นก๋าลงมา แล้วก็บอกว่าอันเนี้ยคือแม่ แล้วก็แจก เอาฝ้ายมาฟั่นเป๋นฮูปตี๋นก๋า เอาฝ้ายมาฟั่นเป๋นสีใสเป๋นฮูปตี๋นก๋า แล้วก็แจกลูก บอกว่าลูกของแม่นะจะได้เป๋นพุทธเจ้าตึงห้าองค์เน่อ แล้วก็ขอหื้อลูกเนี่ยฮักษาผางผะตีบเนี่ย ถ้าลูกได้ต๋ามผางผะตีบตี๋นก๋านี่เหมือนกับว่าลูกได้ปู๋จาแม่ แล้วนางพกาพรหมก็เหาะขึ้นบนอากาศบนจั๊นพรหมปู๊น พระพุทธเจ้า พระฤๅษีตึงห้าก็ฮักษาไว้ ก็จ๋นมาเถิงพุทธเจ้าจื้อกากุสันทะ ได้ตรัสผญาสัพพัญญูเป๋นพุทธเจ้า ก็ได้ปู๋จาสีใสตี๋นก๋าเนี่ย ผางผะตีบตี๋นก๋า ปู๋จามา จ๋นเสี้ยงศาสนาของพุทธเจ้ากากุสันทะ มาเถิงพุทธเจ้าโกนาคม พุทธเจ้ากัสสปะ และก็พุทธเจ้าโคตมะ ตี้เฮานับถือศาสนาเปิ้นบ่าเดี่ยวนี้ ก็ยังเหลือพระอริยเมตไตรย ตี้จะลงมาในอนาคตก๋าลไปๆ หน้า แล้วก็จะได้ต๋ามปู๋จาสีใส หรือว่าผางผะตีบตี๋นก๋า อันเป๋นฮูปของแม่ตั๋วเก่าเนี่ย แม่ก๋าในจ้าดนั้นนะ เนาะ ศรัทธาญาติโยมว่าอันนี้ก็คือใจ๋ความต่างๆ ของผางผะตีบตี๋นก๋า ต๋ำนานแม่ก๋าเผือก อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น มันเป๋นเรื่องเล่ากู้ปี๋ อันนี้นะ เออ มันเป๋นเรื่องเล่ากู้ปี๋ ใก้เดือนยี่เป็งก็จะได้เอามาเล่าละ พอเถิงใก้เดือนยี่เป็ง อาตมาก็จะมีโอกาสได้เอามาเล่า เปื้อหยัง เปื้อหื้อศรัทธาได้ฟัง ละเอกละอ่อนพ่อง เยาวชนพ่อง อย่างเก่งเปิ้นก็จะได้ฮู้ว่า เอ๊ะ ผางผะตีบเปิ้นต๋ามเพราะอะหยัง จาใดเปิ้นเถิงต้องต๋าม เนี่ย มันมีตี้มาตี้ไป มันมีตี้มาตี้ไป ผางผะตีบตี๋นก๋านี่ เป๋นต่างๆ มาจากต๋ำนานแม่ก๋าเผือกนะ ศรัทธาญาติโยมสาธุชนตังหลาย เกี่ยวกับก๋านต๋ามผางผะตีบปู๋จาเนี่ย บ่าเดี่ยวมันก็มีสะปะเนาะ ต๋ามผางผะตีบ งานลอยกระทงเขาก็ต๋าม เอาใส่ในกระทง เอาใส่ในกระทงหรือว่าสะตวง ตี้เฮาฮู้กั๋น ก็เอาใส่ไว้นะ เอาใส่หั้น ต๋ามปู๋จากั๋นไป ก็ถือว่าปู๋จาแม่คงคา แม่น้ำเจ้าพระยา แม่น้ำคงคา แม่น้ำปิง แม่น้ำยม แม่น้ำวัง แม่น้ำน่านต่างๆ อะ ก็ถือว่าเป๋นก๋านปู๋จา ก็ญาติโยมศรัทธาสาธุชนตังหลาย อันนี้ก็คือใจ๋ความของต๋ำนานผางผะตีบ ต๋ำนานลอยกระทงเนี่ย มันเป๋นก๋านมาเมื่อลูน ลอยกระทงนี่มันมาจากสุโขทัย เริ่มต้นมันจะมีตี้สุโขทัย จากสุโขทัยก็กำนั้นก็ไปเผยแพร่กั๋นไป ก๋านลอยกระทง เปิ้นว่าเป๋นก๋านสุมาแม่น้ำคงคา สุ สุมาแม่น้ำ พระแม่คงคา ตี้ฮักษาน้ำ แต่บ่าเดี่ยวนี้มันบ่ใจ้สุมา มันเป๋นก๋านตี้ว่า เอาไปลอยเปื้อความสนุกสนานเขา ลอยเปื้อความสนุกสนานเขา ลอยว่าขอหื้อกระทงนี่ไปเกี่ยวไปเกาะเข้าใส่หื้อมันได้เนื้อกู้เน่อ บ่าเดี่ยวมาอธิษฐานกั๋นอย่างอี้ สมัยก่อนเปิ้นปู๋จา เปิ้นเปื้อว่าลอยกระทงนี่ขอสุมาแม่น้ำ แม่น้ำลำคลองตี้เฮาได้ใจ๊มันมา เฮาได้ใจ๊เปิ้นมา แต่บ่าเดี่ยวนี้ มันเป๋นก๋านลอยสนุกสนาน บางคนก็ไปเกิดเอากระทงเปิ้น เกิดเอาสตางค์เปิ้น เออ บางคนก็ไปเกิดเอาสตางค์เปิ้น เกิดเอากระทงเปิ้น ใจ้หยะ เอาสตางค์ในหั้นนะ แล้วก็เอากระทงขว้างเหีย พอเถิงเวลาก็เทศบาล เทศกิจ ก็ต้องจัดก๋านเก็บกระทง เก็บสตวงเนี่ย เก็บสตวงหรือว่าเก็บกระทงเนี่ย ออกไป ถ้าบ่อั้นมันก็ อันตี้เป๋นก้านกล้วย มันก็จะเน่า ตี้มันเป๋นขนมปัง ป๋ากิ๋นบ่เสี้ยงมันก็เน่า อันส่วนตี้เป๋นโฟมนะ มันก็จะอยู่หั้นนะ มันตึงไปตางใด โฟมนี่มันบ่ละลาย มันบ่สลายได้ ตางเทศกิจ เทศบาลก็จ๋ำเป๋นต้องจ้วย ต้องเอาไปกำจัด เอาไปจัดก๋านกั๋น อันนี้เป๋นก๋านลอยกระทง พ่องก็ว่า เฮ้ย มันลอยไปไก๋ๆ เน่อ มันจะลอยไปเถิงไหนบ่ฮู้ น้ำปาไปอะ น้ำปาไปมันก็เวิ้งว้าง มันก็ไปเรื่อยๆ ของมัน นี่ก็เปิ้นว่าลอยกระทง สมัยก่อนบ้านเฮาบ่มี บ้านเฮาบ่จัด แต่บ่าเดี่ยวนี้ก็ถือว่าจัดกั๋นทั่วไป บ่มีแม่น้ำก็จัดกระทง แห่เป๋นนพมาศ แห่เป๋นหยังไป เป๋นกระทงบกเข้าไป เออ มันก็ม่วนแหมระยะนึ่งนะ มันก็ม่วน แล้วก็แถมอย่างนึ่งเนาะ ตี้จะมาเถิงแจ๊นี้ คืนวันตี้ 7 เนี่ย อันนี้เปิ้นก็เจื้อกั๋นว่า เพ็ญ 15 ค่ำเดือน 11 หรือว่าเดือนเกี่ยงเป็ง วันออกพรรษาน่ะ ปรากฏการณ์อันนี้ก็ยังเป๋นก๋านโต้เถียงกั๋น ก็คือบั้งไฟพญานาค บั้งไฟพญานาค ก็เถียงกั๋น บางคนก็ว่า ทหารตางฝั่งปู๊นยิงปืน โผล่ยิงปืนขึ้นเหนือน้ำ บางคนก็ว่ามันเป๋นปรากฏการณ์ตี้ใผพิสูจน์บ่ได้ บั้งไฟพญานาค ก็บ่มีใผตี้จะยืนยันว่าอันใดแน่ แต่คนตังหลายก็ไปกั๋น ไปผ่อกั๋น พอเถิงวันพระ พอเถิงใก้วันเดือนเกี่ยงเป็งนี่ ใก้วันออกพรรษานี่ เขาจะไปกั๋นละ ปากั๋นเหมารถกั๋นปู๊นน่ะ หนองคาย ปากั๋นไปจังหวัดหนองคายปู๊น ไปผ่อบั้งไฟพญานาค ก็ยังถกเถียงกั๋น ระหว่างวิทยาศาสตร์กับไสยศาสตร์ ไสยศาสตร์ก็บอกว่ามันเป๋นปรากฏการณ์ธรรมชาติ แต่วิทยาศาสตร์ก็บอกว่าทหารยิงปืน ทหารไปหมอบอยู่ใต้น้ำปู๊น แล้วยิงปืนขึ้นมา ถ้าเอาความคิดอาตมาว่าทหารจะยิงปืนขึ้น มันคงบ่ใจ้อะ เพราะใผตี้ไหนจะไปอยู่ตี้ปื๊นน้ำ ถ้าอยู่ปื๊นน้ำเนี่ย ปืนมันโดนน้ำมันก็จะไปมี มันก็ลูกปืนมันก็ต้องเสีย แต่เขาก็บอกว่ามันต้องมี คนมันใจ๊ร่มชูชีพอะหยังบ่ฮู้อะ ก็วิทยาศาสตร์ก็เถียงกั๋นมา นักดาราศาสตร์ นักโหราศาสตร์ก็เถียงกั๋นมา ว่ามันเป๋นปรากฏการณ์ธรรมชาติ บ่มีใผพิสูจน์ได้ มันเป๋นบั้งไฟพญานาค บางคนก็ว่าบ่ใจ้นะ บ่ใจ้ บั้งไฟพญานาค ตึงบ่ใจ้ มันเป๋นปืน เขายิงปืนขึ้น ก็ยังเป๋นตี้ถกเถียงกั๋น เอาสร้างหนังเตื้องเนาะ เขาสร้างหนังเนาะ เพ็ญ 15 ค่ำเดือน 11 ก็เรื่องบั้งไฟพญานาคเนี่ย เอาเข้าเข้าก็ล้มกั๋นระเนระนาด หนังนั่นนะ ฉายไปได้เต้าใดอะ เกิดเหตุก๋ารณ์ตี้เงียบปิ้งกั๋นไปอะ ล้มกั๋นระเนระนาด อาตมาก็ แต่ถามว่า ต้านอาจ๋ารย์ อาจ๋ารย์จะเจื้อฝ่ายไหน อาตมาก็บ่จ้างว่าละ เพราะอีกอย่างนึ่ง เฮาก็บ่ใจ้ได้ไป เฮาก็ตึงบ่ได้ไปฮู้ไปหันกับเปิ้น ฉะนั้นเฮาก็ว่าบ่ได้ แม่นก่อ แต่เฮาก็เกยถามเปิ้นว่า คนตี้เปิ้นไปนะ เฮาก็เกยถามเปิ้นว่า มันอย่างใดมันปุ้งขึ้น เป๋นเหมือนบั้งไฟ บั้งไฟ เป๋นเหมือนบั้งไฟนี่กะ เขาก็บอกมันบ่ใจ้ มันปัน มันขึ้นมาเป๋นลูก เป๋นลูก อาจ๋ารย์ มันขึ้นมาเป๋นลูก ปี๋นี้จะนัก ปี๋นี้จะน้อย ก็ยังบ่ฮู้เตื้อ บางปี๋ก็ไปจับใส่ฝน บั้งไฟบ่ขึ้นสักกำ บั้งไฟบ่ขึ้นสักกำ แต่เฮาก็อันใดแน่ก็บ่ฮู้อะ วิทยาศาสตร์ก็บอกว่าคนไปยิง คนไปหลบอยู่ใต้น้ำปู๊น แล้วไปยิงปืนขึ้นมา เอ๊ะ จะเป๋นไปได้ก่อ จะเป๋นไปได้ก่อ นะ มันก็เป๋นก๋านพิสูจน์ตี้ยาก ก็ มันก็เลยเป๋นเรื่องตี้ยากๆ บางคนก็ถามว่า บั้งไฟพญานาคนี่นะ ก็เลยพิสูจน์กั๋นบ่ได้สักหอดบ่าเดี่ยว นะ ศรัทธาญาติโยมสาธุชนตังหลาย บางคนก็ถามว่า โอ้ มันจะเป๋นไปได้ก่อ เนี่ย บางคนก็ยังถกเถียงกั๋นอยู่ จ๋นมาเถิงบ่าเดี่ยวเนี่ย ถกเถียงกั๋นเรื่องบั้งไฟพญานาคเนี่ย บางคนก็บอกว่า อย่างใดบั้งไฟพญานาค อาจ๋ารย์ อาตมาก็บ่ฮู้ว่าจะตอบญาติโยมอย่างใด อีกอย่างนึ่งเฮาก็บ่ได้ไปฮู้ไปหันเปิ้น แต่ได้ยินเปิ้นอู้มาสมัยลุงสว่าง สีหไกรลาศมาละ ลุงสว่างก็ว่ามันเป๋นเรื่องตี้ใผก็พิสูจน์บ่ได้ ผมเองก็ไปผ่อนะ แต่ผมก็ว่าบ่ได้ เพราะมันเป๋นอะหยัง ลุงสว่างเปิ้นว่าอี้ลอ ฉะนั้นเฮาก็พิสูจน์กั๋นบ่ได้ ฉะนั้นเฮาก็บ่ควรวิพากษ์วิจารณ์น่ะเนาะ บ่ควรวิพากษ์วิจารณ์ เอา วันนี้อาตมาภาพก็ขอวาดวางลงไว้เต้าอี้ วันนี้เนาะ เวลามันก็หมด จ๊อบเบ๊ะเหมือนเต๊ะไว้ เอา อาตมาลาก่อนนะ ศรัทธาญาติโยมอยู่ดีมีสุขเน่อ ก็เดี๋ยวก็ฟังรายก๋านครูบาอาจ๋ารย์ต่อไป ขอบคุณทุกเสียงทุกสาย แม่ขจารย์โมเดิร์นเรดิโอ ขอบคุณป้อน้อยสุวรรณ แม่อนง ขอบคุณท่านอาจ๋ารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ขอบคุณป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ ขอบคุณคุณโยมดารุณี ขอบคุณลำพูนเรดิโอ แล้วก็ทุกสถานีตี้เปิ้นฮับสัญญาณตั้งแต่วันนี้เป๋นต้นไป แต่เอ็นดูโซนใต้ด้านะ โซนใต้ จอมตอง ดอยหล่อ เวียงหนองล่อง ป่าซาง บ้านโฮ่ง เอ้ย จ้อยว่อง เอาไว้ถ้าสถานีดีเมื่อใดอาตมาจะเตศน์ธรรมหื้อเน่อ ธรรมเรื่องสุวรรณแป๊ะคำผูกตี้เก้าเนาะ วันนี้ก็บ่ได้เตศน์ธรรมหื้อสักกำแหน่ อ่ะ อาตมาลาก่อนเน่อ เจ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ท